ఇంక ఈ రోజు డేట్ అయితే 1వ తేదీ జనవరి నెల 2023. ఇంక ఈ రోజు అనంతపురం మార్కెట్లో టొమాటో రేట్లు ఏ విధంగా పడుతున్నాయని మనం ఈ వీడియోలో వచ్చి తెలుసుకుందాము. మనకు అనంతపురం మార్కెట్లో అయితే కేవలం 15 కిలోల బాక్సులు మాత్రమే ఉంటాయి. మనకి యాక్షన్ అయితే ఇంకా రన్నింగ్లోనే ఉంది, ఇంకా యాక్షన్ అయితే జరుగుతూనే ఉంది. కేవలం 2-3 మండీలు వేలంపాట్లు మాత్రమే ముగిసాయి. ఇంక ఇప్పటి వరకు జరిగిన వేలంపాటల్లో ధరలు ఒకసారి చూసుకున్నట్టయితే దిగుమతి అయితే నిన్నట్లాగే ఈ రోజు కూడా వచ్చింది. ఇంక ఇప్పటి వరకు జరిగిన వేలంపాటల్లో ధరలు ఒకసారి చూసుకున్నట్టయితే మనకి థర్డ్ రకం క్వాలిటీ 20 రూపాయలు ఇన్స్పారం 30, 40, 50, 60 రూపాయల వరకు అయితే ఈ థర్డ్ రకం క్వాలిటీ ధరలు అయితే పలకడం జరిగింది. ఇంకా అనంతపురం మార్కెట్లో సెకండ్ రకం క్వాలిటీ విషయానికి వస్తే కొంచెం క్వాలిటీ ఉండే కాయలు 70 రూపాయలు ఇన్స్పారం 80, 90, 100, 120 రూపాయల వరకు అయితే ఈ సెకండ్ రకం క్వాలిటీ ధరలు అయితే పలకడం జరిగింది. 70 రూపాయలు ఇన్స్పారం 120 రూపాయల వరకు అయితే ఈ సెకండ్ రకం క్వాలిటీ ధరలు అయితే వెళ్ళాయి. ఇంకా అనంతపురం మార్కెట్లో ఇప్పటి వరకు జరిగిన యాక్షన్ ప్రకారం ఫస్ట్ రకం క్వాలిటీ అండ్ టాప్ చూసుకున్నట్టయితే మన టాప్ క్వాలిటీలు మాత్రం 110 రూపాయలు ఇన్స్పారం 120, 130, 140 రూపాయల వరకు అయితే అనంతపురం మార్కెట్లో టాప్ ఎత్తడం జరిగింది. 110 రూపాయలు ఇన్స్పారం 140 రూపాయల వరకు అయితే అనంతపురం మార్కెట్లో టాప్ ఎత్తడం జరిగింది. 110 రూపీస్ టు 140 రూపీస్ వరకు అయితే టాప్ ఎత్తడం జరిగింది. మనకి యాక్షన్ అయితే కేవలం 2-3 మండీలు వేలంపాట్లు మాత్రమే ముగిసాయి. ఇంకా చాలా మండీలు వేలంపాట్లు అయితే జరగాల్సింది. ఇప్పటి వరకు జరిగిన వేలంపాట్లు అయితే అనంతపురం మార్కెట్లో టాప్ 140 రూపాయలు. మనకి యాక్షన్ అయితే ఇంకా జరుగుతూనే ఉంది. ఇంకా ఈ వీడియో నచ్చినట్లయితే లైక్ చేయండి. అలానే మన ఛానల్ ఇంకా ఎవరితో సబ్స్క్రైబ్ చేసుకోలేదో ప్లీజ్ సబ్స్క్రైబ్ చేసుకోండి.